చేస్తున్నారు. చాలా ఇంట్రెస్టింగ్ అనిపించింది ఈ వీక్ అయితే. అంటే ఇప్పుడు వచ్చిన 5 మెంబర్స్లో ఎవరు బాగా యాక్టివ్గా ఉన్నారు అనుకుంటారు? యాక్టివ్గా అంటే ఆ అమ్మాయి ఏం పేరు, నైని యాక్టివ్గా ఉంది. నైని పావని యాక్టివ్గా ఉంది. టు బీ ఫ్రాంక్, నాకు ఆ నైని పావని అండ్ ఈ అశ్విని అనే పర్సన్ నాకైతే పర్సనల్గా తెలీదు. అంటే నేను ఎక్కువగా సోషల్ మీడియా ఫాలో అవ్వను కాబట్టి నాకు తెలీదు. వాళ్ళు సోషల్ మీడియా నుంచి వచ్చారంట. అండ్ రావడమే బూస్టింగ్తో వచ్చింది నైని. నాకు అదైతే ఎందుకో ఓవర్ కాన్ఫిడెన్స్ అనిపిస్తుంది. ఎవరు ఎక్కువ ఓవర్గా అనిపించేదే నైని. భోలే శంకర్ ఎలా ఆడుతున్నారు? భోలా బాబు ఆయన సూపర్ అండి. భోలే గారు నాకు పర్సనల్ గా కూడా తెలుసు. ఆయన ఒక మ్యూజిక్ డైరెక్టర్ గా తెలుసు. ఆయన స్టూడియోలో నేను పాడటం కూడా జరిగింది. ఆయన చెప్పేది వినరు అంటున్నారు. అది స్టేజ్ మీద నాగార్జున గారు అన్నారు కాబట్టి అలా అంటున్నారు అంతే. ఎప్పుడైనా మన జనాలు ఎలా ఉంటారంటే మనకు తెలిసింది చెప్పరు, ఎవరైనా అన్నదే వింటాం మనం. అంటే ఆయన కూడా కెమెరాలో కనబడాలని పర్ఫార్మెన్స్ చేస్తున్నాడు. వచ్చి 2 రోజులకే పర్ఫార్మెన్స్ చేస్తున్నాడు. ఆబ్వియస్లీ అందరు వెళ్ళిందే ఎందుకు కదా. అంటే గేమ్ స్టార్ట్ చేయలేదు అంటున్నారు చాలా వరకు. గేమ్ ఏం పెట్టారండి నిన్న? అంటే ఆ లగేజీలు దాయడము వాళ్ళకి ఇవ్వడం ఇదే కదా గేమ్. అయితే ఏం పెట్టలేదు కదా. ఒకరి మీద మనం మాట్లాడేమంటే ప్రతి ఒక్కరు కళ్ళు వాళ్ళ మీద